ปับบัจจา หื้อคนถ้วนหน้าได้ฟัง เป๋นอริยธรรมสัจจังของพระพุทธังสัมพุทธเจ้า สัมพุทธเจ้า ขอถวายความเคารพ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก ขอเจริญพรคณะศรัทธาญาติโยมท่านผู้ฟัง สาธุชน พุทธบริษัทตังหลาย วันนี้รายการธรรมะชนะโควิดนะ หรือพระธรรมกำจัดโควิด ก็ได้มาอู้จ๋าปราศรัยกับท่านผู้ฟังต๋ามปกติ ตั้งแต่เวลานี้เป๋นต้นไป ในรายการเสียงจากชุมชนสันทรายหลวง ซึ่งต๋ามปกติ ดำเนินรายการโดยท่านพระครูสังฆบริหารธรรมนูญ วันนี้อาตมา พระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ วัดฝายหิน เป๋นผู้ดำเนินรายการแตน วันนี้เป๋นวันพญาวัน ก่อนตี้จะเข้าสู่ธรรมะธัมโม ตี้จะกำจัดโควิดโคแวดตังหลายนี้ ก็เจิญจวนท่านผู้ฟังได้มาฟังข่าวฮ่ำสักหน่อยก่อน ข่าวฮ่ำวันพญาวันเน่อ เฉพาะวันพญาวัน วันเน่านั้นก็มีว่าไปแล้ว แต่ว่าวันสังขารล่องก็มีของวันสังขารล่อง อันนี้จะฮ่ำเหียน้อยนะ มันบ่ยาว มันบ่ยาว นั้นสีสันสดใส ใจ๋เสียงท่าน ก่อนกี้ปี้น้องจาวจองจาวบ้าน ปากั๋นไปตานตี้วัด ต๋ามประเวณี มีความเคร่งครัด ตานเจ้าน้อยตุ้งใจ๋ ข้าวต้มข้าวหนม ข้าวแคบ แคบไข่ ตานเจดีย์ทราย และตานขันข้าว ใส่บาตรข้าวแกง หมากแตงหมากเต้า ห่อนึ่งไก่ลำยิ่งนัก จิ๊นส้มแคบหมู ป๋าทูป๋าฟัก ผักแคบผักเข้าหมูยา ข้าวตอกดอกไม้ มาถูบุปผา ธูปเตียนมาลา ถั่วงาน้ำผึ้ง ข้าวเกรียบข้าวแต๋น ตุงแขวนเติงเยิง มันยังมาเปิงเจ๋นลำ นึ่งเผือกและก๋อย หมากน้อยหมากน้ำ ข้าวหมากแจ้แป้งหวานนา ข้าวหนมจ๊านนา ข้าวมันสังขยา ศรัทธากิ๋นตานม่วนงันจุ ปี๋ศก 63 โรคลามมาจู้ โควิดนั้นลูปิดหาย บ่มีใผใค่เตียวย่างย้ายออกบ้านเข้าอาราม กั๋วเจื้อโรคนี้ ตี้นาเก่งขาม เพราะรัฐบาลห้ามออกนอกบ้าน หื้อครอบครัวกักตั๋วในหั้น บ่หื้อโรคมันแพร่เจื้อ อื้อสู่กั๋นและกั๋น จ่องหวั่นตั๋วเนื้อ บุญปากต๋าเข้าดัง เข้าขุมคน ผมบนผิวหนัง กิ๋นปอดปิ้นตัง ก๋ายปังต๋ายจ้อย เกยไปฮับศีล กิ๋นตานเป๋นถ้อย เต๋มวัดดังปอย คึกคักไหว้พระสวดมนต์ ภาวนานัก คนซายเข้าวัดวา แป๋งเจดีย์ทรายไว้ปักตุงนา ฟังธรรมจำนงจากพระสงฆ์เจ้า มาบัดนี้เหย สิ่งเกยใฝ่เฝ้าของหมู่เฮา ถูกงด กิจกรรมภายในวัดตึงหมด กฎหมายห้ามขัดตำ ป้อแม่ปี้น้อง จะต้องจดจ๋ำ ใผฝ่าฝืนธรรม จ๋ำคุกแม่นมั่น หรือถูกไหม้ตัน 3,000 บาท หรือเถิงสองอันนั้นนะ ติดคอกและไหม้ขังใจ๋นั้นนะ เพราะบ่เจื้อถ้อยจ๋ำนั้น พญาวันปันมองหม่นเมี่ยง จบเปียงนี้จุ่งมีใจ๋ก่อนแลนายเหย วันก่อนๆ ก็ว่าไปหลายเรื่องเนาะ แต่ว่าบ่ได้ฮ่ำนะ บ่ได้ฮ่ำ ก็มีคนทวงมาว่า โอ้ ยังบ่ฮ่ำม่วนๆ นี่นะเนาะ เออ โก่งเหี่ยวบงเหี่ยน้อย วันนี้นะ เออ โก่งเหี่ยวบงเหี่ยน้อย เอาละนะ โอ้ เถิงปี๋ใหม่เมืองเฮาปี๋นี้ก็จ่อยกั๋นหมด บ่ว่าบ้านนอก บ่ว่าในเวียง นะ เปียงกั๋นหมด เออ นะ ไปวัดกั๋นยอกๆ แงกๆ หย่อมๆ ย่อยๆ ไปเหียพ่อง บ่ใจ้ว่าบ่ไปนะ ไปก็มีอยู่ ตานขันข้าวขันน้ำ ก็ฟั่งปิ๊กบ้านเนาะ เออ แต่ก็บ่ได้ฟังเทศน์ฟังธรรมสักกำก็มี โอ้ ฟั่งปิ๊กไปบ้าน เป๋นห่วงอี่ป้ออี่แม่นี่นะเนาะ อ่ะ ก็ไปต๋ามเรื่องต๋ามราว ต๋ามเหตุก๋ารณ์บ้านเมือง ประเดี๋ยวนี้มันยุคโควิด 62 ป๋องปอด เนี่ย โควิด 62 ป๋องปอด นะ เหมือนกับข่าวฮ่ำวันก่อนนะ แต่วันซืนนะ โควิด 62 ป๋องกิ๋นบัตร ป๋องกิ๋นปอดเน้อ เนี่ย เอาก็เข้ามาหาธรรมะ ว่าค้างไว้แต่ว่า เออ ในธรรมานุปัสสนาสติปัฏฐานสี่ ข้อตี้สี่ ธรรมานุปัสสนา ว่าหัวข้อธรรมไปสองหัวข้อแล้ว นิวรณ์ห้า อันนั้นก็จัดสำคัญ เออ แล้วก็ประธานสี่ แต่ว่านี้นะ ว่าเถิงประธานสี่ สี่อย่างก็เกี่ยวข้องกับโควิด 62 โดยเฉพาะเลยทีเดียวนะ โควิด 62 โดยเฉพาะเลยทีเดียว ว่าไปแล้วแต่ว่านี้ วันนี้เอาแถมสักหมวดนะ เออ เอาแถมสักหมวด ก็คือ อิทธิบาทสี่ อิทธิบาทสี่นี่ เป๋นเครื่องสนับสนุนเน่อ เป๋นเครื่องสนับสนุนเน่อ ศรัทธาญาติโยม ในธรรมานุปัสสนานี่จะขาดบ่ได้ อิทธิบาทสี่นี่นะ เป๋นหัวใจ๋แห่งความสำเร็จ ก๋านป้องกั๋นโควิดนะ ก๋านก๋ำจัดโคโรนาไวรัส 62 นี่ จะสำเร็จบ่สำเร็จอยู่ตี้นี่ละ อยู่ตี้นี่ละ สำคัญตี้สุดเหมือนกั๋น บ่ใจ้ย่อยๆ ก็อิทธิบาทสี่อะ อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา ชะวิ เนี่ย ท่องเอาไว้ ศรัทธาญาติโยมนะ ชะวิ จิ วิ ชะวิ จิวิ จ๋ำไว้ เป๋นคาถา เป๋นคาถาประสบความสำเร็จ ชะวิ จิวิ ชว จว ก็ได้ แต่ว่าหัวมันน้อย ว่าหัวมันน้อย มันจะขลังดี ชะวิ จิวิ เน่อ ฉันทะ นะ หรือฉันนี่ก็ได้ ใผว่าเต็มก็ว่าฉัน ฉันวิ จิ จิตก็ได้ ฉันวิ จิต จิตตะนะ วินี่วิมังสา โอ้ สุดยอดเลย คือเรื่องนี้นะ เฮาต้องมีความปอใจ๋ มีความ เปิ้นเรียกว่า นะ เต็มใจ๋อะ เต็มใจ๋อะ อย่างรัฐบาลเปิ้นประกาศขอความร่วมมือในก๋านหื้ออยู่บ้านอยู่จองเนี่ย อยู่บ้าน หยุดแพร่เจื้อเพื่อชาตินี่นะ หยุดแพร่เจื้อเพื่อชาตินี่นะ เดี๋ยวนี้ก๋ายเป๋นกำขวัญไปละ ก๋ายเป๋นกำขวัญไปละ อันกิ๋นจ๊อนฮ้อนกูนั่นก็เป๋นกำขวัญไปเหมือนกั๋นนะ เป๋นกำขวัญไปเหมือนกั๋น แต่ว่าเพิ่มมาแหมสามอย่างเป๋นแปดอย่าง ตั๋วเก่ายังลืมนี่ ตั๋วเก่ายังลืมนึกบ่ออกเหมือนกั๋นนะ อยู่ถิ่นกิ๋นฮ้อน อยู่ถิ่นกิ๋นฮ้อน จ๊อนกูอยู่ห่างล้างมือ หื้ออาบ ทาบหน้า แล้วก็ลาเครียดนะ สูตรมาตรฐานนะ สูตรมาตรฐาน เฮาต้องมีความ มีฉันทะเนอะ ในก๋านตี้จะทำนะ ถ้าบ่เต็มใจ๋นะ ถ้าบ่เต็มใจ๋นี่บ่ได้นะ มันต้องมีฉันทะ คือมีความเต็มใจ๋ มาเดี๋ยวมันจะมีสูตรแถมสูตรนึ่งหื้อจ๋ำ จะมีสูตรแถมสูตรนึ่งหื้อจ๋ำ อันตี้สอง วิริยะนี่คือความพยายาม ต้องบ่ท้อบ่ถอย ต้องพยายามต่อไป พยายามต่อไป หรือตี้ว่ากั๋นบ่อยๆ แต่ว่าเนี่ย ฮิตๆ กั๋นในโซเชียลเนาะ ในโซเชียลตังหลายว่า บ่หื้อลดการ์ดนี่นะ อันนี้ละ ศรัทธาญาติโยมตังหลาย ไปลดการ์ดบ่ได้เนาะ จีนน่ะ จีนลดการ์ดไปเปิดสนามบิน ยกเลิกเคอร์ฟิว หื้อ ก้าเซี่ยงไฮ้อย่างเดียว 45 ขึ้นมาวันเดียว 99 อะ นอกนั้นก็ทั่วๆ ไปเนาะ อู่ฮั่นก็มีอยู่ เนี่ย เพิ่มขึ้นมาแล้ว เต้นแข้งเต้นขากั๋นแล้ววันนั้นน่ะ เพราะว่าไอ้ตี้จะเพิ่มใหม่เป๋นศูนย์เนี่ย ตี้จะเพิ่มใหม่เป๋นศูนย์มันมีแล้วเนี่ย 2-3 วัน เขาว่าพอเปิด เนี่ย พอเปิดเคอร์ฟิวก็ปั๊ด ออกไปยัดแออัดกั๋นแน่นหนาเลยเขาว่านะ กู้ตี้กู้ตาง ลดการ์ด ลดการ์ดบ่ได้ เมืองไทยเฮาบ่าเดี่ยวนี้ หมอขอหมู่เฮาตังหลาย หมอขอศรัทธาญาติโยมตังหลาย จะไปลดการ์ดว่า เหมือนนักมวยเนาะ เอาลดลงต่ำคอ ต่ำจากใบหูลงมานี่บ่ได้เด็ดขาดอะ ฟาดก้านคอแน่ ยาวเหยียด อะหยังก็ สิทธิ์ยาวเหยียดนะ หลับสนิทสิทธิ์ยาวเหยียดนะ หลับสนิทสิทธิ์หามลงแน่ อันนั้นไปประมาทบ่ได้ ไปลดกาดบ่ได้ ลดกาดบ่ได้ จีนเป๋นตั๋วอย่างละ บ่าเดี่ยวนี้ประกาศเคอร์ฟิวแล้วเมาะ เดี๋ยวนี้ประกาศเคอร์ฟิวแล้วเมาะ น่ะ ลดกาดบ่ได้นะ เนี่ย วิริยะ ความแข็ง ความแข็งใจ๋เอาไว้ ตั้งใจ๋เอาไว้ ตั้งใจ๋ แข็งใจ๋ แข็งใจ๋เอาไว้นะ จะไปลดกาด จะไปประมาท นี่ ข้อตี้สาม ข้อตี้สาม จิตตะ หื้อเอาใจ๋ใส่ เอาใจ๋ฝักใฝ่ เอาใจ๋ฝักใฝ่ ตั้งใจ๋อยู่เสมอ ฝักใฝ่ไว้ตลอดเวลา จะไปลดกาดบ่ได้เหมือนกั๋นนะ คล้ายๆ กั๋นบ่ลดกาดนะ แต่ว่าอันนี้คือเอาใจ๋ใส่ เอาใจ๋ใส่ จิตตะนะ เอาใจ๋ใส่ตลอดเวลานะ ถ้าว่าเถิงข้อก่อนๆ นั้นมันก็คล้ายๆ กับ อะไร สัมปชัญญะนะ นอกจากอิริยาบถใหญ่นะ นอนนั่งยืนเตียวแล้วเนี่ย มันยังมีสัมปชัญญะ อิริยาบถย่อย จะไปหน้าจะถอยหลัง จะนั่งจะยืนใดนะ จะไปหน้าจะถอยหลัง จะยกไม้ยกมือ กระพริบต๋า จะอย่างต่างๆ เนี่ย ออกก๋ำลังก๋ายอย่างต่างๆ อยู่ในสัมปชัญญะทั้งนั้น นี่นะ ถ้าก็เหมือนกับจิตตะเนี่ย คือจิตต้องมั่นคงอยู่ตลอดเวลา ตั้งใจ๋เอากำกับกำก๋ายอยู่ตลอดเวลา ใส่ฮูดังเนี่ย ใส่กากฮูดังออกไปเนี่ย วันนี้อาตมาก็ แต่ว่ามีโยมมาถวาย โยมมาถวาย ใส่ตังหน้านะ เตื้อเอาอันนี้เนาะ เอาขวด เอาขวดมาเทเกิ่งแล้วเอาครอบเนาะ มันเอาเข้ายากออกยาก ใส่ยาก แล้วไปซื้อไอ้ตี้ใส่กั๋นตังหน้ามานึ่งอัน โอ้ เอาใส่ไปบิณฑบาต ซ้ำเหงื่อออกกับเมาะ มันเป๋นพลาสติกยาง เหงื่อออกไหลเข้าต๋า เอามือไปแปะต๋า เช็ดละ เช็ดเหงื่อเมาะ ก็เลยหยุดไปหลายวัน แต่วานี้มีโยมเอามาถวาย เนี่ย ตี้ใส่หน้าผากนี่นะ มีฟองน้ำตวย ยังแผ่นน้อย วันนี้ก็เอาใส่ไปบิณฑบาต มีฟองน้ำ เหงื่อออกมา มันฮ้อนเนอะ เดี๋ยวนี้กรุงเทพฯ มันฮ้อนนะ ฝนตกสองสามวัน มันเย็นมาหน่อย อากาศดี แต่ว่าวันนี้ฮ้อนเอาละ เหงื่อไหลลงมาก็ฟองน้ำซับไว้หมด นี่ ฟองน้ำซับไว้หมด นอกจากใส่ปากใส่ดังแล้ว มันยังเข้าต๋าได้นะ มันเข้าต๋าได้ มันซึมเข้าใน ถูกเส้นผมนี่ซึมเข้าไปขุมขน รูขนของเฮาได้ทั่วร่างก๋าย เข้าผิวหนังได้เนอะ ศรัทธาญาติโยมตังหลาย จะไปประมาทบ่ได้นะ ต้องใส่ตลอดเลย ใส่หน้ากากตลอดเลย สมัยนี้เขาจะว่าใส่หน้ากากไปหากั๋นก็จ้างเต๊อะ มันจึงจ๋ำเป๋นเนาะ ห่างกั๋นเนี่ย โยมใส่บาตรเนี่ยมันก็เข้ามาใก้หน่อย แต่ว่าเปิ้นก็ใส่กาก เฮาก็ใส่กาก เป๋นหยัง ใส่กากเหมือนกั๋น เป๋นหยังนะ อันนี้ก็ต้องขอย้ำเนอะ จิตตะ เอาใจ๋ใส่นะ ตั้งใจ๋ไว้ตลอด ตั้งกาดไว้ตลอด แล้วก็สุดท้าย วิมังสา นะ วิมังสา คือพิจารณาไตร่ตรองหื้อดีๆ นะ พิจารณาไตร่ตรองจะเยียะอะหยัง จะกิ๋นอะหยัง อาหารก๋านกิ๋นอะหยังเนี่ย จะยืนเตียวเหลียวผ่อตังหลายเนี่ย โอ้ ต้องระมัดระวัง นะ แล้วก็ต้องวิเคราะห์วินิจพิจารณา ว่าบ่าเดี่ยวเนี่ยสถานการณ์ของโลกเป๋นอย่างใด โลกบ่าเดี่ยวนี้สหรัฐก็นำโด่งเป๋นเพราะอะหยังเนี่ยนะ เขาวิเคราะห์ออกมาละ เป๋นเพราะหมอสั่งห้ามบ่หื้อใส่หน้ากาก อเมริกาเนี่ยนะ ฮู้ก่อนเปิ้นน่ะ ฮู้ตั้งแต่เดือนพฤศจิกามาแล้ว แต่หมอเปิ้นว่าห้ามบ่ใส่หน้ากาก หื้อใส่ก้าหมอกับหมู่พยาบาล หมู่บุรุษ หมู่ตี้อยู่ตางก๋านแพทย์ นี่ หมู่คนอื่นบ่หื้อใส่ ใส่ไม่มีประโยชน์ไว้นะ เนี่ย อเมริกานะ เฮ้อ บ่าเดี่ยวนี้เป๋นใหญ่ อ้ายทรัมป์ อ้ายทรัมป์ประธานาธิบดีต้องออกมาประกาศว่าต้องใส่หน้ากาก แต่ยังเสียอยู่หน่อย ผมไม่ใส่ ว่างั้น นายทรัมป์นะ บอกหื้อเปิ้นใส่ตั๋วเก่าบ่ใส่อะ นำโด่งแล้วบ่าเดี่ยวนี้ โอ้ บ่น่าเป๋นไปได้ ต๋ายหลายแสน เอ้ย ต๋ายหลายหมื่น ต๋ายไปหลายหมื่นแล้วก็นำโด่งติดๆ เนี่ยจะ นี่แหละ หลายแสนนะ 500,000 ปลายอะ โอ้ เนี่ย คือบ่เอาใจ๋ใส่ ขออภัย อะหยังก็ วิมังสา ไตร่ตรองพิจารณาผิดนะ พิจารณาผิด ไตร่ตรองผิด นี่ เพราะฉะนั้นก็ฝากไว้เน้อ ศรัทธาญาติโยมตังหลาย ฉันทะ วิริยะ จิตตะ วิมังสา ฉันทะคือเต็มใจ๋นะ วิริยะนี่คือแข็งใจ๋เอาไว้ จะไปท้อถอย จิตตะนี่ก็คือตั้งใจ๋เอาไว้ นะ แล้วก็อันตี้สี่ ทำความเข้าใจ๋หื้อดีๆ เรียกว่าเข้าใจ๋ นะ เต็มใจ๋ แข็งใจ๋ ตั้งใจ๋ เข้าใจ๋ ว่าสั้นๆ ฝากไว้หื้อกับต้านตังหลายวันนี้ก็คือ เต็ม แข็ง ตั้ง เข้า เนี่ยว่าภาษาไทยเขาไปว่า วันนั้นไปว่าอ่างทอง เต็ม แข็ง ตั้ง เข้า พ่อโทษเขางงไปหมด โอ้โห นี่ตุ๊เจ้าเนี่ยมาอู้เรื่องหยังเนี่ย เต็ม แข็ง ตั้ง เข้า เนี่ยเป๋นสูตรของความสำเร็จ วันนี้ก็ขอปันโจคปันใจ๋หื้อกู้คู่กู้คนมีสุขก๋ายสบายใจ๋ เสียงระฆังของวัดจักรวรรดิดังขึ้นมาแล้ว แสดงว่าหมดเวลาเนาะ อยู่รอดปลอดภัยเน้อ เหมือนกั๋นกู้คู่กู้คน ในวันพญาวัน แล้วก็จะเริ่มปากปี๋ปากเดือนปากวันไปตางหน้า มีความสุขก๋ายสบายใจ๋ ปราศจากโรคภัยไข้เจ็บ มีโคโรนาไวรัสเป๋นต้น กู้คู่กู้คน ขอเจริญปอน